않아요. 어머 진짜. 다리 돼서 달라. 오빠 장작 팔아야 쓰겠네. 아니 장작이 너무 좋다고 불맛이 좋아. 나무 불맛이. 그 오빠 친구가 여기 와서 먹는 이거 쓸 건데. 언니가 오시니까 지금 풀로 아드님께서 아이고 반갑고. 아이고 반갑습니다. 네. 건강이 때문에. 우와, 다리 너무 이쁘다. 발머리가. 오 진짜 이쁘다. 발 좀 봐. 벌을 찍어. 와 이거는 꿀맛이 많이 난다. 어떤 거요? 맛있나? 응. 아 벌주에서. 그것도 느끼요. 응. 대단하시. 그렇게 싱싱한 게 안 난다. 언니, 꼬막 먹어봐. 와, 살이 꽉 찼어. 너무 맛있겠다. 너는 드시시오. 수육까지 잠깐이. 언니 드시시오. 아니 진짜 꽉 찼다 이거 구우니까. 아니, 그래야 되는데 어머 안 맛있. 버려줘도 나중에 다 쫄아없다. 그냥 지방. 아따 요런 게 맛있네. 연하 결혼할 때 결혼하고 이렇게 바로 넣어도 안 탄다고? 고구마를 요리 넣어 요리. 아니 여기는 안 돼. 아니 요 불이 은근해갖고 괜찮다네요. 얼개이구나. 여기다 올려놨어요. 위에다 덮어야 될까? 그러대. 응. 그래 안 네, 돼. 여기 되고. 요 위에다 덮어주세요. 호일 대신. 삽으로. 네, 그럼 맞아. 동일 박스는 가져가면 저 이만큼 가져온 거예요? 한 고지 마시기 때문에 해버려주세요. 아니 많아요. 아니 벌써 고구마가 익네 이거. 누가 걔가 똑 싸는 것 같은데? 아니 너무 표현이. 한번 까보세요. 장갑을 끼고 해야 되는 장갑을 끼고 해야 되는데. 맛있지? 원자 개선이 풍부한. 감사합니다. 맛있네. 나무 그만 넣자. 맛있다. 맛있어. 그 숯불에다 참나무여도 귤 껍질 말린 거 그거를 숯불에다가 올려가지고 구면은 상황이었어 몰랐고 미안하다고. 아이고 발을 언니 꼼지락하지. 거기는 제일 뜨거울 것 같다. 이게 정문이라. 너무 멋있어요. 멋있어요. 우와, 웬일이야 멋있다 멋있다. 우와 감소하게 생겼는데 이러다가. 어머 멋있다. 우와 진짜 멋지네. 멋져요. 어머나 어두운 밤하늘에 어머머머 너무 멋있다. 예술이다 예술. 와 감동이다 감동. 너무 멋있다. 오 멋져 멋져. 완전 멋있네. 덕분에 나무가 속으로 다 들어. 이거는 뭐 하는 거야 이게 원래? 얼개임 갖다 하자고 거기다 여가 내가 잘랐어. 안 좋아가지고 얘들 잘못 만들어. 아 맞. 밤에 꽃 구경도 하고. 아니 밤에 이렇게 산책할 수 있다는 게 너무 좋죠. 근데 요새는 진짜 나뭇잎이 너무 예뻐요. 낙엽 밟는 소리도 너무 좋지 않아요?